మంచు మనోజ్ తెలుగు సినీ పరిశ్రమలో సవాలక్ష హీరోల్లో ఇతను ఒకడు. పదుల కొద్ది సినిమాలు చేసినా సరైన బ్రేక్ రాకపోవడంతో కొన్నాళ్లుగా బ్రేక్ తీసుకున్నాడు. అంతకుముందే ప్రణతి అనే అమ్మాయిని ప్రేమించి పెళ్లి చేసుకున్నాడు. సినిమా వాళ్ల పెళ్లిళ్లు ఎంత గొప్పగా జరుగుతాయో బంధాలు కూడా అంతే ఘనంగా విచ్ఛిన్నమవుతాయి. ప్రణతితో విడాకులు తీసుకున్న తర్వాత మంచు మనోజ్ కుటుంబంతోనూ విడిగా ఉంటున్నాడు. ఆ మధ్య అహం బ్రహ్మాస్మి అనే ఒక పాన్ ఇండియా సినిమా ప్రారంభించాడు. కానీ ఏళ్లు గడుస్తున్నా ఇంతవరకు ఎటువంటి అప్డేట్ లేదు. అయితే మంచు మనోజ్ ఉమ్మడి కర్నూలు జిల్లాలోని ప్రముఖ రాజకీయ కుటుంబానికి చెందిన ఓ యువతిని పెళ్లాడనున్నట్టు వార్తలు గుప్పుమంటున్నాయి. మంచు మనోజ్ వివాహం చేసుకునే ఆ యువతి దివంగత భూమా నాగిరెడ్డి శోభా దంపతుల చిన్న కుమార్తె మౌనికారెడ్డి. ఇటీవల హైదరాబాద్ నగరంలో మౌనికారెడ్డితో కలిసి ఓ గణేష్ మండపం వద్ద మంచు మనోజ్ పూజలు చేయడంతో వాళ్ళిద్దరూ పెళ్లి చేసుకోబోతున్నారనే వార్తకు బలం చేకూర్చింది. ప్రణతితో మంచు మనోజ్ విడాకులు తీసుకున్న తర్వాత ఆయన పెళ్లిపై రకరకాల ప్రచారాలు జరిగాయి. వాటిని సోషల్ మీడియా వేదికగా ఖండిస్తూ వచ్చారు. ఇదే సమయంలో కోవిడ్ ప్రబలినప్పుడు సేవాభారతి ఆధ్వర్యంలో తిరుపతి పరిసర ప్రాంతాల్లో సేవా కార్యక్రమాలు నిర్వహించారు. ఆ సమయంలోనే వైఎస్ఆర్సీపీ నుంచి ఎమ్మెల్యేగా పోటీ చేస్తారని పుకార్లు షికార్లు చేశాయి. కానీ ఇప్పుడప్పుడే తనకు రాజకీయాలకు వచ్చే ఆలోచన లేదని మంచు మనోజ్ తేల్చి చెప్పారు. ఇక భూమా మౌనికారెడ్డి విషయానికి వస్తే బెంగళూరుకు చెందిన గణేష్ రెడ్డితో ఆమెకు మొదటి వివాహం జరిగింది. ఆ దంపతులకు 5 ఏళ్ల కుమారుడు ఉన్నాడు. అయితే 2 ఏళ్ల క్రితం గణేష్ రెడ్డితో మౌనికారెడ్డి విడాకులు తీసుకున్నారు. గణేష్ కుటుంబానిది చిత్తూరు జిల్లా. వ్యాపార రీత్యా బెంగళూరులో స్థిరపడ్డారు. ఇద్దరి మధ్య పొరపచ్చాలు వచ్చి విడాకులు తీసుకున్నారు. ప్రస్తుతం మౌనికారెడ్డి హైదరాబాద్లో ఒంటరిగానే ఉంటున్నారు. అయితే ఇటీవల మంచు మనోజ్ ఏర్పడిన పరిచయం ప్రేమకు దారితీసింది. అది కాస్త వివాహం చేసుకునేదాకా వెళ్ళింది. అయితే మౌనికారెడ్డి మనోజ్ చెన్నైలోని ఈస్ట్ కోస్ట్ రోడ్లోని ఓ విల్లాలో ఉంటున్నారని సమాచారం. ఆ తర్వాత హైదరాబాద్కు మకాం మార్చారని తెలుస్తున్నది. ప్రస్తుతం ఇద్దరు హైదరాబాద్లో కలిసే ఉంటున్నట్టు సమాచారం. ఇదిలా ఉండగా గణేష్ మండపం వద్ద మౌనికారెడ్డితో కలిసి పూజలు చేసిన మంచు మనోజ్ను పెళ్లి విషయమై మీడియా ప్రతినిధులు ప్రశ్నించారు. అయితే పెళ్లి తన వ్యక్తిగత విషయమని సందర్భం వచ్చినప్పుడు అందరికీ చెబుతానన్నారు. అయితే పెళ్లి వార్తలను మంచు మనోజ్ ఖండించకపోవడం గమనార్హం. కాగా ఆ మధ్య భూమా మౌనికారెడ్డి భూమా అఖిలప్రియపై మియాపూర్లో భూ వివాదానికి సంబంధించి కేసు నమోదు అయినప్పుడు మంచు మనోజ్ అండగా ఉన్నారని, అప్పుడే మౌనికారెడ్డితో ప్రేమ చిగురించిందని సమాచారం. ఇద్దరి మొదటి పెళ్లిళ్లు పెటాకులు అవడంతో పెళ్లి చేసుకుందామని నిర్ణయానికి వచ్చారని, అందులో భాగంగానే కలిసి ఉంటున్నారని వారి సన్నిహిత వర్గాలు అంటున్నాయి. కాగా ఇటీవల చంద్రబాబు నాయుడిని మంచు మోహన్ బాబు కుమార్తె లక్ష్మీప్రసన్నతో కలిసి భేటీ అయ్యారు. మంచు మనోజ్ మౌనికారెడ్డి పెళ్లి విషయం గురించి మాట్లాడేందుకు చంద్రబాబును కలిశారని సమాచారం. అయితే దీనిపై మోహన్ బాబు ఎటువంటి వ్యాఖ్యలు చేయలేదు. తిరుపతికి సమీపంలోని రంగంపేట వద్ద తాను నిర్మించిన సాయినాథుడి గుడికి సంబంధించి మాట్లాడేందుకే కలిశానని మోహన్ బాబు వివరించారు. అయితే భూమా మౌనికారెడ్డికి చెందిన కొన్ని ఆస్తుల వివాదాలు కోర్టులో ఉన్నాయి. ఇవి ప్రస్తుతం విచారణ దశలో ఉన్నాయి. అయితే అవన్నీ పరిష్కారమైన తర్వాతే మంచు మనోజ్తో వివాహం జరిపించాలని అఖిలప్రియ అనుకుంటున్నట్టు తెలుస్తోంది.